ప్రపంచవ్యాప్తంగా కరోనాతో జరిగిన నష్టానికి చైనా పరిహారం చెల్లించాలని అమెరికా మాజీ అధ్యక్షుడు డొనాల్డ్ ట్రంప్ డిమాండ్ చేశారు. ఉత్తర కరోలినాలోని రిపబ్లికన్ కన్వెన్షన్ సెంటర్లో మాట్లాడిన ట్రంప్ కరోనా మహమ్మారికి కమ్యూనిస్ట్ పార్టీ ఆఫ్ చైనా బాధ్యత స్వీకరించాలన్నారు. కోవిడ్ తదనంతర పరిణామాలను చైనా అనుభవించాలన్న ట్రంప్ అమెరికా సహా ప్రపంచ దేశాలని ముక్తకంఠంతో ఇందుకు మద్దతు తెలపాలని పిలుపు ఇచ్చారు. అన్ని దేశాలు కలిసి ప్రతి $1 ట్రిలియన్ తక్కువ కాకుండా పరిహారం చెల్లించమని చైనాకు బిల్లు పంపాలని విజ్ఞప్తి చేశారు. ఇప్పటికే చైనా నుంచి తీసుకున్న అప్పులను నిలిపివేయాలని డొనాల్డ్ ట్రంప్ దానిని తొలి విడత పరిహారం చెల్లింపుగా భావించాలని చెప్పారు. అమెరికా సైతం తక్షణమే చైనా నుంచి దిగుమతి అయ్యే వస్తువులపై 100% టారిఫ్లు విధించాలని ట్రంప్ డిమాండ్ చేశారు. మరోవైపు జో బైడెన్ కుటుంబం చైనా కమ్యూనిస్ట్ పార్టీ దగ్గర $మిలియన్ల తీసుకుని అమెరికా ప్రజలకు అబద్ధాలు చెబుతోందని ట్రంప్ విమర్శించారు.